మొట్టమొదటిగా దేవాది దేవునికి నిండు హృదయముతో స్తోత్రాలు చెల్లిస్తున్నాను. మన మధ్యలో ఉన్నటువంటి ఆయన పేరు కంటే కూడా ఆయన గుర్తొచ్చిన ప్రతిసారి నా అంతరంగంలో నుంచి పెళ్ళూపికేటువంటి ఒక మాట, అంటే దేవునిలో నుంచి వస్తున్న మాటగా భావిస్తా. ధారాళుత్వం. అది నాకెవరు ఆయన గురించి చెప్పలేదు, కానీ అది దేవుని నోటి నుంచి నా చెవిలో లిటరల్గా వినిపిస్తున్నటువంటి ఒక పదం, ధారాళుత్వం. ఇది దైవికమైనటువంటి నైజం. అలాంటి నైజం కలిగినటువంటి వ్యక్తులు దేవునికి పరిమళ వాసనగా ఉంటారు. చేసేటువంటి స్తుతి, ఆరాధన, ఉపవాసం, భక్తి, వినయం, విధేయత కంటే కూడా దైవికమైన గుణ లక్షణాలు ఏవైతే ఉంటాయో వాటి నుంచి, ఆ వ్యక్తి యొక్క లక్షణాల్లో నుంచి దేవునికి అలాగే నైవేద్యం వెళుతుంది. దేవుడు వారిని బట్టి చాలా సంతోషిస్తాడు. ఏమిటో తెలియదు, అనతి కాలంలో ఈ పరిచయం మరి అనుకోకుండా ఏంటో లాక్కొచ్చినట్లుగా సడన్గా ఒక్క మాటతోటే పిలిచి పిలవని వాతావరణం లోకి నేను లాగబట్టడం గమనించాను. అయితే అలాగా పరిశుద్ధాత్మ దేవుడు లాక్కొచ్చిన సందర్భాలు నాకు కొన్ని తెలుసు. అప్పుడు నేను గమనించి గ్రహించేటువంటి విషయం ఏమిటంటే, అలాగ లాగబడిన సందర్భాల్లో దేవుడు చేస్తున్నటువంటి విషయాలను గురించి మీకు తెలియపరుస్తాను. ఒకటి, బలమైన సమస్యలకు పరిష్కారం ఇచ్చేందుకు, బలమైన కార్యాలు చేసేందుకు, రాబోతున్న విపత్తులను తప్పించేందుకు, ఈ 3 కోణాల్లో గుండా వాడుకునేందుకు గాను అలాగే నన్ను దేవుడు లాక్కెళ్ళటం నేను గమనించిన నా సేవా జీవితం. కాబట్టి ఈ సందర్భంలో ఏదో జరగబోతుంది, కీడు కాదు, మేలు, అద్భుతం. ఆ విధమైనటువంటి ప్రభు యొక్క అలికిడిని నేను ఇక్కడ గమనిస్తున్నాను. మన మధ్యలో పరిశుద్ధాత్మ దేవుడు సంచరిస్తూ ఆయన మనసారా మనతో మాట్లాడిన ఆశపడటం నేను గమనిస్తున్నా. ఆయన మాట్లాడబోతున్న మాటలు మనకు ఊరటను, ఉజ్జీవాన్ని, మన ప్రాణాత్మ దేహాల్లో ఒక అద్భుతమైనటువంటి మాధుర్యమైన అనుభూతిని ఈ గడియలో, ఈ క్షణంలో, ఈ సందర్భంలో, ఈ సమయంలో, ఈ స్థలంలో మనం పొందుకోబోతున్నాం అనే ఫీల్ నేను ఆల్రెడీ అనుభవిస్తున్నాను. దేవునికి స్తోత్రం. మొట్టమొదటిగా మనల్ని ప్రేమించి మన మధ్యకు ఏపించి మనతో మాట్లాడటానికి ఇష్టంగా ఉన్న దేవునికి అలా 2 చేతులు పైకెత్తే మనసారాన్ని స్తోత్రం చెబుదాం. హల్లెలూయా. నాకు చాలా ఇష్టం ఏమిటంటే, మొట్టమొదటిగా ప్రభుని ఆరాధించడం నాకు ఇష్టం. నాకు చాలా ఇష్టం. ఎక్కడికి వెళ్ళినా, ఏ కార్యక్రమం, దేవరకొండలో కార్యక్రమం జరిగింది, ఓ సంస్థ వాళ్ళు పిలిచారు. పిలిస్తే నేను అందరూ లేచి నిలబడదాం, వెళ్ళటం లేచి నిలబడదాం, ఒక ఆరాధన చేసినా కూర్చోబెడతాం. పాస్టర్ గారు, మా రూల్స్ ఒప్పుకోండి. మా సంస్థ రూల్స్ ఏంటంటే వాక్యం చెప్పండి, వాక్యం చెప్పాలి. నువ్వు ఆరాధన చేసి నువ్వు కూర్చోబెట్టి వాక్యం చెప్పినావు, మేము చెప్పంది చేసామండి. నా యొక్క లీడింగ్, నా స్టైల్ ఏదైతే ఉందో అది మీకు తెలిస్తే పిలవాలి, లేకపోతే పిలవద్దు. పిలిచినప్పుడు గమని కూర్చో. దేవుని ఆత్మ నడిపింపు ఉన్న వ్యక్తులు మాట్లాడుతున్నప్పుడు నోరు మూసుకుని కూర్చోవాలి తప్ప రూల్స్ అట్లాగా సార్. సంస్థ ఒప్పుకోదు. ఎవడా సంస్థ? సంస్థలు అద్భుతాలు చేయవు, పరిశుద్ధాత్మ దేవుడు అద్భుతాలు చేస్తాడు అని చెప్పినప్పుడు, అదేంటి సార్ మాకు సంస్థ వాళ్ళంటే భయం అండి. మీది ఎక్కడా బాబు? కర్నూలు అన్నాడు. కర్నూలు వాళ్ళు తెలంగాణ వాళ్ళకు భయపడతారు అంటే నాకు అర్థం. అంటే అదే సమస్యలకు భయపడి ఆత్మను ఆర్పి, ఆత్మను చంపి, ఆత్మ చెప్పుచున్న మాటలు వినకుండా, వాటిని అనుసరించకుండా సమస్త నాయకత్వానికి లోబడటం వల్ల మన బ్రతుకులు బలోపేతమవు. దేవుడు ఎక్కడెప్పుడు ఏం చెప్పమంటాడో, ఏం చేయమంటాడో మనకు తెలియదు. దేవునికి మనం లోబడి ఉండాలన్న సందర్భం. కాబట్టి ఎక్కడ ఎవరిని కూడా అనుసరించే పరిస్థితి కాదు. దేవుడు ఎలాగ చెప్తే అలాగా, ఏం చేయమంటే అది, ఎట్లా చెప్తే అట్లా ఆ కోణంలో ప్రయాణం సాగుతుంది. కాబట్టి అద్భుతాలు చెవి చూస్తున్నాం, అనేక జీవితాలను తెప్పరిలింప చేస్తున్నాం, అనేక బ్రతుకులను బలోపేతం చేస్తున్నాం. మనం సోమవారం రోజు అయ్యగారిని కూడా రమ్మన్నాను. నేను ఒకసారి మినిస్ట్రీ
చూద్దురు కానీ రండయ్య గారు. ఆయన చూడని పరిచర్య కాదు, ఆయన ఎరగని సేవ కాదు, అయినా కానీ ఒక్కొక్క అనుభవము అద్భుతంగా ఉంటుంది. ఒక్కొక్క అనుభవం డిఫరెంట్ టేస్ట్ని ఇస్తుంది. అయితే అలా ప్రయాణం సాగినప్పుడు ఉదయం నుంచి రాత్రి దాకా అనేక ప్రాంతాల్లో వెళ్ళాం. ఎక్కడికి వెళ్ళినా కూడా ఆ స్థలాల్లో ఆ మనుషులతో ప్రభు మాట్లాడుతున్న విధానం కొండంత బలం. లక్షల కోట్ల రూపాయలు డబ్బులుంటే కూడా అంత అసలు ఉండదండి. అదేమిటో తెలియదు. ప్రజల ముఖాల్లో చిరునవ్వు, ఆ కళలో కాంతులు, ఆ బ్రతుకుల్లో గొప్ప చూస్తుంటే ఆ ప్రార్థన అయిపోయేసరికి వాళ్ళ ముఖంలో కవలికలే మారిపోతాయండి. దేవునికి స్తోత్రం, హల్లెలూయా. నేను ప్రత్యక్షంగా గమనిస్తూ ఉంటాను. వాళ్ళ ముఖ కవలికలు ప్రేయర్ అయిపోయేసరికి ఏం చేస్తాడో ఆయన తెలియదు. ఆయనలో ఉన్న శక్తి, ఆయన ఉన్నాడనడానికి ఇవన్నీ రుజువులండి. దేవునికి స్తోత్రం, హల్లెలూయా. ఆయన ఉన్నాడని మన మధ్యలో పని జరిగిస్తున్నాడు అనడానికి, మనల్ని దర్శించి స్పర్శించి మనతో మాట్లాడుతున్నాడా అనడానికి ఇవన్నీ సూచక్రియలు. పాటలతో మెప్పించడం వేరే, ప్రత్యక్షంగా ఆయన వచ్చి కలుసుకొని మనల్ని పరామర్శించి మనతో మాట్లాడి మన సమస్యలు ఎత్తి చూపి వాటికి పరిష్కారం ఇచ్చి మన ప్రాణాత్మ దేహాల్లో ఒక అద్భుతమైనటువంటి కదలికను, ఒక అనుభూతిని, ఒక ఉజ్జీవాన్ని, ఆ భారవంతం ఏంటో దిగిపోవడం మనకు తెలియ, మనలో ఏదో జరిగినది అనేటువంటి ఒక ఫీల్ ఏదైతే ఉందో అది ప్రత్యక్షంగా సంఘంలో దేవుని సన్నిధిలో అనుభవించినప్పుడే మనము దేవునిలో నిలబడగలుగుతాము. దేవునికి సాక్షులుగా దేవుడు ఉన్నాడు అనటానికి మనమే లోకానికి సాక్ష్యం. దేవునికి స్తోత్రం, హల్లెలూయా. మనం సన్నిధిలో అనుభవించేటువంటి అనుభవాలే సాక్ష్యాలు. ఈరోజు 2 ఆరాధనలో ఆ సోమవారం జరిగిన ప్రయాణంలోని అద్భుతాలే తెలియపరిచాను. ఫస్ట్ దర్శి అనే ప్రాంతం వెళ్ళాను. అక్కడ వెళ్ళగానే ఆ ఇంటి యజమానుడి ముఖము సంకుచితంగా ఎలా ఉందంటే, యేసు ప్రభు పాస్టర్లు వస్తారు పోతారు ప్రార్థనలు చేస్తారు, ఇది ఒక సాదాగా తీసుకున్నాడు అన్నమాట. ఇంటి యజమాని ఇది అలవాట్లాగానే తీసుకున్నాడు. ఆయన కార్యక్రమం అయిపోయేసరికి ఆయన ముఖం వెలుగుతుంది, దేవుని శక్తిని చూసినాడు అనేటువంటి ఒక వాతావరణం ఆయనలో గౌరవం పెరిగింది, ఆయనలో ఒక రకమైనటువంటి ఆనందం కనిపిస్తుంది. దేవుడు అంటే ఒక భక్తి కనపడుతుంది. అప్పటిదాకా చాలా సాదాసీదాగా తీసుకున్న వ్యక్తి ఏం జరిగింది అంటే అక్కడ అద్భుతాలు జరిగాయి. దేవునికి స్తోత్రం, హల్లెలూయా. కొన్ని సమస్యలు దేవుడు అక్కడే పరిష్కరించడం నేను గమనించాను. అక్కడికక్కడే ఆ సమస్యలను పరిష్కరించడం, అక్కడికక్కడే ఇన్స్టెంట్లీ మిరాకిల్స్ జరగటం ఆ వ్యక్తి చూశాడు. నేను ఏదో అనుకున్నాను కానీ నేను అనుకున్నది పొరపాటు అనేటువంటి ఒక ఆలోచన అతను నేను గమనించినాను. అక్కడ దైవ సన్నిధి చాలా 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 గొప్పది. అక్కడ జరిగిన పరిష్కారం అంటలేదు, మానవాళికి వరం దైవ సన్నిధి. అక్కడ గొప్ప సంతోషం, ఆరోగ్యం, అక్కడ దొరికే ఆనందం ఇంత అంత కాదు. దాన్ని అనుభవిస్తే ఏదున్నా లేకపోయినా చాలా బలంగా సాగగలుగుతాం. ఆ దేవుని సన్నిధిలో మరి ఆరాధించుకొని మొట్టమొదటిగా సాగటం నాకు ఇష్టం. సందర్భం ఇచ్చారు, సమయం ఇచ్చారు. నేను ఇది ఎక్స్పెక్ట్ చేయలేదు. నేను వాక్యం చెప్తాననేటువంటిది ఎక్స్పెక్ట్ చేయలేదు. కానీ ఎక్కడెప్పుడు ఈ దేవుడు నిలబెడతాడో అనేటువంటి ఒక సిద్ధపాటుతో మాత్రం నేను ఎప్పుడూ ఉంటాను. ఎక్కడెప్పుడు తట్టి లేపుతాడో, మాట్లాడమంటే ఎవరితో మాట్లాడమంటే ఆ మెలకు మాత్రం ఎప్పుడూ కలిగి ఉంటాను. ఎక్కడ మాట్లాడమన్నా కూడా వెనుక మాత్రం నేనేం సిద్ధపడలేదు కదా, ప్రార్థన చేయలేదు కదా, ఎక్స్పెక్ట్ చేయలేదు అనేటువంటి సందిగ్ధంలో నేను ఉన్నాను. ఎందుకంటే లేపింది ఆయన అయినప్పుడు మాట్లాడేది కూడా ఆయన. దేవునికి స్తోత్రం చెబుదామన్నా ఆయన మాట్లాడదలుచుకున్నప్పుడు నాకెందుకు సిద్ధపాటు, ఇంకా ఆయనే మాట్లాడదలుచు. నేను చాలా సందర్భాల్లో వాక్యము సంఘంలో సిద్ధపడకుండా వచ్చి నిలబడ్డ సందర్భాల్లో నేను సిద్ధపడిన దానికంటే కూడా బలమైన సందేశం ఆయన నోటి గుండా వెల్లడి అయి నా చెవికొచ్చి నా హృదయంలో నా నోటి నుంచి ప్రజలకు అందుతున్న గమనం ఆశ్చర్యపోయి మోకాళ్ళ మీద పడి, నేను బాధ్యత లేని వ్యక్తిగా ప్రవర్తించాను. సంఘం ఎదురు చూస్తుందని, సంఘము వాక్యం కొరకు ఎదురు చూస్తూనే సిద్ధపడాలి వాక్యం కొరకు, కానీ వాక్యం చదవలేదు. నేను బాధ్యత నిర్లక్ష్యం చేసినాను. కానీ నీవు బాధ్యత కలిగిన దేవుడు అయ్యా, నీ బిడ్డల కోసం నువ్వు ఏం మాట్లాడాలనుకున్నావు అది మాట్లాడి, నేను మాట్లాడాలనుకున్న దానికంటే నువ్వు మాట్లాడేది చాలా అవసరమని గ్రహించేటట్లు చేసినావు. ఎంత గొప్ప బాధ్యత కలిగిన దేవుడు అయ్యా అని నేను దేవుడిని స్తుతించిన సందర్భాలు ఎన్నో. నేను ఎక్స్పెక్ట్ చేయకపోయినా నా దేవుడు ఇక్కడ మనందరితో మాట్లాడబోతున్నాడు. దేవునికి స్తోత్రం. అందరూ లేచి నిలబడి కళ్ళు మూసుకొని ఒక సంకీర్తన పాడదాం.
ఒక సంకీర్తన పాడుదాం. నేను పాడే పాట కూడా పరిశుద్ధాత్మ దేవుడి నడిపింపులోనే. అంటే ఆయన ఈరోజు ఇక్కడికి రాబోతున్నాననే విషయము తెలిసినప్పటి నుంచి ఓ పాట నా మనసులోకి పరిశుద్ధాత్మ దేవుడు పంపిస్తాడు. ఆయన చెప్పిన మాట, ఆయన చెప్పిన పాట ఆయన చేయమన్న ప్రార్థనే చేస్తాను. అందుకే అక్కడ ఆయన చెయ్యాలనుకున్నది జరుగుతుంది. నేను అడ్డం ఉండను దేవుడికి ఎప్పుడు కూడా. అందుకే అద్భుతాలు జరుగుతాయి. చాలా మంది దైవ సేవకులు దేవునికి అడ్డం వస్తారు. ఆయన చెప్పమని చెప్పరు, ఆయన ఆశపడింది చెప్పరు, దాన్ని గ్రహించలేరు, చెప్పరు, చెప్తున్నా వినిపించుకోరు. అందుకే గొప్ప కార్యాలు జరగట్లేదు. ఈ రాత్రి నేను ఆయనకు అడ్డముగా లేను, ఆయనకి నేను పాత్రగా ఉన్నాను. నా నుంచి మీకు ధారపోయడానికి ఆయన సిద్ధంగా ఉన్నాడు. నేను ఆయనకు అప్పగించుకుంటున్నాను. మనల్ని ఆయన దర్శించి, స్పర్శించి, దీవించి, ఆశీర్వించి, అభిషేకించి అంతరంగంలో ఒక అద్భుతమైన మధురమైన అనుభూతిని ఇక్కడ ఈ రాత్రి మనకు అనుభవించబోతున్నాడు. అందులో ఎంత మాత్రం సందేహం లేదు, సందేహమే లేదంటే. మీరు ఆయన చూడబోతున్నారు, ఆయన కలుసుకోబోతున్నారు, ఆయన ఎదుర్కోబోతున్నారు, ఆయన అనుభవించబోతున్నారు. ఆమేన్. మంచి కాపరి నా కాపరి, మంచి కాపరి నా కాపరి, గొప్ప కాపరి నా కాపరి, యెహోవా నా మంచి కాపరి, యెహోవా నా గొప్ప కాపరి, యెహోవా నా మంచి కాపరి, యెహోవా నా గొప్ప కాపరి. నేనాయన గొర్రెను, నేనాయన గొర్రెను, నేనాయన గొర్రెను, నేనాయన గొర్రెను, నాకులేమి కలుగదు, నేనాయన గొర్రెను, నాకులేమి కలుగదు, నేనాయన గొర్రెను. మంచి కాపరి నా కాపరి, గొప్ప కాపరి నా కాపరి, మంచి కాపరి నా కాపరి, గొప్ప కాపరి. పచ్చిక గల చోట్ల ఆయన నన్ను పరుండచేయును, శాంతికరమైన జలముల చెంత నన్ను నడిపించెను. పచ్చిక గల చోట్ల ఆయన నన్ను పరుండచే. ఆమేన్. గ్లోరీ. శాంతికరమైన జలముల చెంత నన్ను నడిపించు, నా దాహము తీర్చెనే, నా ఆకలి తీర్చెనే, నా దాహము తీర్చెనే, నా దాహము తీర్చెనే, నాకులేమి కలుగదు, నేనాయన గొర్రె. అందరూ నాకులేమి కలుగదు, నేనాయన గొర్రె. మంచి కాపరి. హృదయపూర్వకంగా విశ్వాసము
గొప్ప కాపరి నా కాపరి, ఓ మంచి కాపరి నా కాపరి, గొప్ప యెహోవా నా మంచి కాపరి, యెహోవా నా గొప్ప కాపరి, గాఢాంధకారపు లోయలలోనే సంచరించినను, నీ దొడ్డు కర్రయు నీ దండమునను ఆదరించెను, గాఢాంధకారపు లోయలలోనే సంచరించినను, నీ దొడ్డు కర్రయు నీ దండమునను ఆదరించెను, నా భయమే పోయెనే, నా భారము తీరెనే, నా భయమే పోయెనే, నా భారము తీరెనే, నాకులేమి కలుగెను, నేనాయన గొర్రెను, నాకులేమి కలుగెను, నేనాయన గొర్రె, మంచి కాపరి నా కాపరి, గొప్ప కాపరి నా కాపరి, ఆమేన్, మంచి కాపరి నా కాపరి, గొప్ప యెహోవా నా మంచి కాపరి, యెహోవా. అలా రెండు చేతుల పైకి, యెహోవా నా మంచి కాపరి, యెహోవా నా గొప్ప కాపరి, నేనాయన గొర్రెను, నేనాయన గొర్రెను, పడదమా, నేనాయన నీ కాపుదలను బట్టి మేము క్షేమముగా ఉన్నాము, మా జాగ్రత్త కాదు నాయన, నీ మంచితనమును బట్టి మేము కృపాక్షేమములు అనుభవిస్తున్నాము, మా మంచితనము కాదు నాయన, కొనుక నిద్రపోని నీ కనుదృష్టి, నీ దేవదూతల యొక్క కాపుదల, నీ రక్త ప్రోక్షణ, నీ అగ్ని కుమ్మరింపు, నీ దివ్యమైన వాక్కు వర్తమానం, అత్యంత శక్తివంతమైన మీ నామము, మీ యొక్క నీతి కలిగిన రక్త ప్రోక్షణ నన్ను మమ్మలను కాచి కాపాడి సంరక్షించి ఆదరించి పోషించి విధేయ పదాన మమ్మల్ని నడుపుతున్నదే కానీ మా గొప్పతనం కాదు నాయన, నీకే మహిమ. ఏమిచ్చిన రుణం తీసుకుని వ్యాధులు, బాధలు, కష్టాలు, కన్నీళ్ళు, ఇరుకులు, ఇబ్బందులు, రోగులు, రుగ్మతలు, ప్రాప్తలు, భయంకరమైన సమస్యాత్మక పరిస్థితుల పైన విజయం ఇస్తూ నిత్యమైనటువంటి నీ కృపలో మమ్మల్ని నడిపిస్తున్న విధానాన్ని తల్లి చాలదు, తండ్రి చాలదు, అనుబంధాలు చాలవు, మా జ్ఞానం చాలవు, మా బాలగం చాలదు, బలము చాలదు, నీవే మాకు చాలిన వాడవై కాచి కాపాడి సంరక్షిస్తున్న విధానం అద్భుతం, ఆశ్చర్యం. మా బ్రతుకుల్లోకి మీరు ఏ తెచ్చి ఏ ఒక్కరు చేయలేని పరిచర్య మాకు మీరు చేస్తూ ఉండటం, మేము బలంగా ఉండటానికి నీవు మాత్రమే కారణమయ్యా. నీ పాదాలు పట్టుకుని స్తుతిస్తున్నాం. ఏ పాటి వారమయ్యా, ఎంతటి వారమయ్యా, ఇంతగా ప్రేమించావు. సరిపోతాయా మా తనువులు? తనువు చాలదు, తనివి తీరదు నిన్ను ఆరాధించడం, నిన్ను ప్రకటించడం, నిన్ను మోసుకు వెళ్తాను. దేవా దేవా దేవా, భూదిగంత నివాసులకు మేము సాక్షులముగా ఉన్నాము మిమ్మల్ని గురించి ప్రకటించడానికి. నిత్యము మీ సావాసము అనుభూతులను అనుభవించిన వారమై ఉండబట్టలేక ప్రజల మధ్యలోకి వెళుతున్నాం. ఎరిగేవారు, ఎరగని వారు, అర్థం చేసుకునేవారు, చేసుకునేవారు, అపార్థం చేసుకునేవారు, గాయాల పాలు చేసేవారు, ఏది ఏమైనప్పటికీ మాలో ఉండి నువ్వు బలపరుస్తూ బలోపేతం చేస్తూ
ఆశ్చర్యము, దారిద్ర్యమైన మా జీవితాలను ఆశీర్వాదకరంగా మార్చడం నీ వల్లనే అవుతుంది. నీ వల్లనే అవుతుంది. స్తోత్రం. అడిగితే కాదనకుండా ప్రార్థన చేస్తుండే వినిపించుకోకుండా ఉండే దేవుడు కాక, ప్రార్థనలు ఆలకిస్తూ జవాబులు ఇస్తూ అడుగు వాటికంటే అత్యధికంగా చేస్తూ ప్రజల్లో మీరు చేస్తున్న కార్యాలు ఎంత అంత కాదు నాయన, ఎంత అంత కాదు. ఈ రాత్రి ఎందుకు ఈ సేవకుని పట్టుకొచ్చావు? ఏం చేయదలిచినావు? ఎవరితో మాట్లాడాలనుకుంటున్నావు? ఎవరు ఏ కష్టంలో ఉన్నారో నీకు తెలుసు, మాకు తెలియదు. కానీ నీవు మాట్లాడితే కష్టము ఒక్కసారి కూడా కనుమరుగైపోతుంది. నీవు మాట్లాడితే భూమి పైన జలములు వణుగుతాయి. నీవు మాట్లాడితే లెబనోను పర్వతం మీద ఉన్న దేవదారు వృక్షాలు ఒక్క చెక్కలై విరిగి పడతాయి. మాట్లాడు ప్రభువా, మా బ్రతుకుల్లో మార్పు రావాలి. నీ మహిమను ఇంకా పొందాలి. నీ మహిమకు మేము సాక్షులు అవ్వాలి. నీ రాజ్యము ఇంకా విస్తరించాలి. నీ గుండె కొట్టుకుంటూనే ఉన్నది నాయన ఈ లోకము కోసం. ఆ భారం మేము మానకుండా, మర్చిపోకుండా దివారాత్రాలు మేము పరిచర్య చేయాలి. అనేక మంది ప్రజలు నశించిపోతున్నారు. అనేకమైన ప్రజలను అపవాది ఆవరిస్తున్నాడు. ప్రభువా, ప్రయాణాల్లో క్షేమం లేదు, ఇళ్ళలో సంతోషం లేదు, శరీరాల్లో ఆరోగ్యం లేదు. గుడ్డివాడు తవిళ్ళాడుకున్నట్లుగా నువ్వు పిలిచినా వినిపించుకోక ఇష్టానుసారంగా తిరిగి క్రింద పడిపోతూ ఉన్నారు నాయన. నీకు స్తోత్రాలు. నీ గుండె తప్పిస్తా ఉంది నాయన. ఆ తపన మాలో పెట్టావు తండ్రి. మేము దివారాత్రాలు తప్పిస్తున్నాము ఈ లోకం కోసం. దేవా, ప్రార్థన చేస్తున్నాము నాయన. ఈ హైదరాబాద్ నగరం, ఈ హైదరాబాద్ పట్టణం తండ్రి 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 అనేకమైన సమస్యలకు గురి అవుతున్న పరిస్థితుల్లో అనేకమైన పేద బిడ్డలు, రెక్కాడితే డొక్కాడిన ప్రజలు ఉన్నారు నాయన. దర్శించండి, రక్షించండి, గొప్ప కార్యాలు జరిగించండి. ఈ రాత్రి మాతో మాట్లాడమని మీ చేతులు సమర్పించుకుంటున్నాం. మీ మాట కొరకు వేచి ఉన్నాం. మీరే మాట్లాడమని ప్రార్థన చేస్తున్నాం. ప్రతి ఒక్కరితో ప్రతి ఒక్కరిని దర్శించండి. ప్రతి ఒక్కరు మీ ఆత్మకార్యం జరిగించండి. ప్రార్థన చేస్తున్నాను. మీ యొక్క ప్రమేయముతో, మీ స్పర్శతో, మీ సన్నిధి ప్రసన్నత, ప్రత్యక్ష పరిశుద్ధ ఆత్మ కృపతో వ్యాధులు విడిచిపోవాలి నా చూడండి. బలహీనతలు విడిచిపోవాలి నా చూడండి. డెవిల్స్ విడిచిపోవాలి నా చూడండి. ఇస్తున్నాను, ప్రార్థన చేస్తున్నాను. నీవు చేయాలనుకున్నది చేయండి నాయన. ప్రభా, నీకు స్తోత్రం. ఆహ్వానిస్తున్న మా మధ్యలోనికి నీవు చేయదలిచింది చేయము నాయన. నీకు స్తోత్రం. ఈ రాత్రి నీ చిత్తం జరిగించుము ప్రభా. నీకు స్తోత్రం. అద్భుతం ఏదో జరగబోతున్నట్టు విశ్వసిస్తాను. మీకే మహిమ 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 మీకే. స్తోత్రములు స్తోత్రములు. కొన ఊపిరిలో కూడా కొట్టుమిట్టాడుచు ఇష్టముగా దీవించెను. మన కష్టములు భరించెను. కొన ఊపిరిలో కూడా ఊపిరి పోతున్నప్పుడు బిగపట్టుకొని, పోతున్న ఊపిరిని బిగపట్టుకొని ఆ భూమికి ఆకాశానికి మధ్యలో వ్రేలాడుతూ ఆశీర్వదించినావు నాయనా. నీకు నీవే సాటి. ఎవరు వస్తారయ్యా నీకు సాటి? ఎంత గొప్ప మనసున్న మహారాజు నాయన. ప్రేమానురాగాలకు నీవే నిలువెత్తు నిదర్శనం, నిలయము నాయన. నీకు స్తోత్రాలు. నీ ప్రేమ మమ్మల్ని బ్రతికించింది నాయన, బలోపేతం చేసింది ప్రభా. నీకు స్తోత్రం. నీ కోసం బ్రతికేలా నడుములు కట్టించింది నాయన. నీ ప్రేమ అద్భుతం నాయన. నీకు వందనాలు, స్తోత్రాలు, కృతజ్ఞతాస్తుతులు. ఎందుకని మా పైన ఇంత ప్రేమయ్యా, ఏ పాటి వారమయ్యా. ఒక్కగానొక్క ముద్దు బిడ్డకు ఓలి సర్వస్వమును ధార పోసినవయ్యా. ఆ ప్రేమ చూచి పరవశము పొంది పరుగు పరుగున నీ పాదములు చేరి ప్రస్తుతి చేయనా.
ప్రాణార్పణముగా పోయబడనా. అది ఏ దేవుని ప్రేమ, అది యేసయ్య కృపా, అది ఏ మహారాజు కరుణ, అది ఏ నీ తండ్రి హృదయం, అది ఏ నీ తండ్రి హృదయం. ఎవరు చేశారయ్యా ఈ త్యాగము, ఎవరు మోసారమ్మ నీ భారము. ఎక్కడా కానరాని ఆ కరుణ సిలువలో ప్రత్యక్షమయ్యింది చూడు. కలువరిగిరిలో సిలువ మ్రానుపై కరములు చాచింది నాడు. పాటలు సరిపోతాయా? మాటలు సరిపోతాయా? ఆయనని అభివర్ణించడానికి దైవజనులు లేసన్న గారు అన్నారు, నీ కృపను వివరింప నా తరమా. ఎంత గొప్ప దేవుడు. ఈ రాత్రి మీ తోటి సహోదరునిగా మీ అందరితో నేను పంచుకుంటున్నా. నా ఆనందం ఏమిటంటే, వెంట్రుకలు లెక్క పొడుచుకునేటువంటి విషయం ఏమిటంటే, ఎదరము విరుచుకొని తలను పైకెత్తి సగర్వంగా ప్రపంచానికి చెప్పుకోగలిగే విషయం ఏమిటంటే, సృష్టికర్త అయిన దేవుడు మనల్ని ఎవరిని ప్రేమించనంతగా మనల్ని ప్రేమిస్తున్నాడు. చాలదా మన బ్రతుకులకు? కాదా మనం అదృష్టవంతులము, భాగ్యవంతులము, ధన్యులము? కాబట్టి ఏదో ఉన్నవాడిని బట్టి లోకము నీవు ధన్యులంటే, ఆయనను కలిగిన వారు ధన్యులని పరలోక రాజ్యమే నొక్కి ఒక్కనిస్తూ ఉండగా, ఆయన అనుగ్రహించిన కృప మనము పొందుతూ ఉండగా, దేవదూతలు తొంగి చూస్తూ ఉండగా, ఎంత ధన్యులు, ఎంత భాగ్యులు, ఎంత అదృష్టం ఉన్నది దేవుడితోటే రిలేషన్షిప్ కలిగి ఉండటం. ఈ భూమి మీద మనం పలికితే దాన్ని ఆయన నెరవేర్చడం, ఈ భూమి మీద మనం ప్రార్థిస్తే దాన్ని ఆలకించి స్పందించడం, వాటి రిలేషన్షిప్ అద్భుతం కాదంటారా? ఒక ముఖ్యమంత్రితో తత్సంబంధం కలిగి ఉంటే గర్వపడతామే, రోజులకే రాజైన దేవదేవునితో రిలేషన్ ఎంత గొప్ప రిలేషన్షిప్ అంటే, నా జీవిత పడబాబు పెట్టది స్కేల్ పెట్టు. నా జీవిత భాగస్వామివి నీవు, నా ప్రాణముతో పెనవేసుకున్నావు. నాకే సమృద్ధిగానే కృపను పంచావు. నా యేసు రాజా కృపాసాగరా, అనంత స్తోత్రాలు. నాకే సమృద్ధిగానే కృపను పంచావు. నా యేసు రాజా కృపాసాగర, అనంత స్తోత్రాలు. నా జీవిత భాగస్వామి. చాలా రెండు చేతులు పైకెత్తి స్తోత్రం చెబుదాం. హల్లెలూయా. ఇట్లా మనం ఆత్మ నడిపింపని చెప్పుకొని తెల్లారిదాకా నడవచ్చు, కానీ కొంతమందికి కష్టంగా ఉంటుంది. దానికోసం ఒక సిస్టమ్ అవసరం అని చెప్పి కొన్ని సిస్టాలను భక్తి మార్గంలో తీసుకొచ్చుకున్నారు. అది కొందరి కోసం. వ్యక్తిగతంగా దేవుని సావాసంలో ఎంత సమయం గడపవచ్చు, కానీ కొందరి పరిస్థితులు అందరి పరిస్థితులు అనుకూలంగా ఉండని కారణం చేత ఓ సిస్టమ్, ఓ టైము, క్రమం అనేది అవసరం. సభలో వ్యక్తిగతంగా ఎంత సమయం, కాబట్టి మనం వెళ్తే ఇలాగే సాగుతుంటుంది అన్నమాట. రెండు చేతుల పైకి దేవుని స్తోత్రం చెబుదాం. హల్లెలూయా. ప్రభువుకు మహిమ కలుగును గాక. దయచేసి అందరం కూర్చుందాం.